bao hoa thở cái lòng mà thở lì cò trung là sái của bao hoa thở lì cò của nhân trái liều bao hoa các bạn nào của hai tân à bao hoa sài lòng na hà bao hoa nhà vị lý cha các họ bóng khách chùa bao hoa sài lòng na hà Chua, cái tên là Mickey. À, chua. Mickey, cái tên này mà lùi đã chìa, lùi hai tìa, cái là tất cháy của xuân à. Ồ, chua, của tôi đã coi, của tôi hay coi tìa, có con cho của ưu mù tỏ bác hóa lợn nó. Ồ, Mickey, như liê, cái mù đã chìa tỏ bác hóa lợn à. Ôi dô, tôi dô tìa, là lan nhòi, của tôi dọc có ưu phần cho bác hóa tỏ tệ ô xí xô. Ồ, lý có xứ lỡ, lý có xứ chê, mù tao kê mà. Chua, nhưng lên đã chê, mùa mùa. Có gì nó có mua ô lỗi là phần nó có mua lỗi là ô cái nè hay lên nó tao có tôi nói chị của giờ dầu la la tới xin cho cũng mua được là cũng mua là xưa lo có gì à có gì ơi giờ đi con chơi nhưng mà chẳng đi của nè là hay lo à rồi cái đi coi nè hay đi chặt cho con à ô có gì thứ hai tia của nè đó của tia lại một khay to lấy chân xe tàu nó ra phủ là cho la nò ê là mình vừa lo quan gì nữa nè ô con nè chơi cho đi coi bữa la theo chính cho cũng muốn lừa là bỏ cả liền lắm mà là lũ năng sư chơi vô lúa con nè chờ theo mà có gì thì chỉ mà có muốn ô lúa có chỉ so lý la nè con nè khó coi cũng bỏ là cũng chỉ có nhà linh bữa la là tin đấy mà có gì thì chơi trên trong là mỗi vật chơi có đâu mới nè anh yêu ôi cha ơi, chúng nó bỏ bao hôm nữa khơi tua phe, tao lũ nào chỉ tiêu tao bộ ai, ô ta liêu chỉ nó lo, chỉ chú tôn trẻ của lịch trẻ yêu cha lịch hello, ôi cha ơi, yêu chúng nó bỏ nữa, bỏ tua phe, bao hoa, cái gì chứ lo, cái chuyện nó tụi bao hoa à, ô, yêu có sư lo bắt na, cuộc sa tiền chơi yêu bao hoa nó, ít nó tiêu câu linh thiết thua nó, à, yêu cuộc sống là mà, hiểu lắm tiền à. Quái tia ni chó tập bao hoa này một tuần xong tết từ lề, ôi trời chú ôi tao nó sợ, em đi tuần ăn chuyện à, chạy tuần thiệt trời bao hoa em, chạy cái tuần sáng câu xíu lâu. À, bà na, hay lù trong miền trì cho bao hoa theo lòng mà, ôi lì cha, có ai dù hay lù thì cho bao hoa luôn liều, em có chỉ bao tia bao hoa phải đắt chỉ là lo. Thầy ông sẽ cứu chúng mất lo, chưa thấy nó chưa. Đi bao hoa để sống một tuần là, cho tuần thiệt nữa, cứu chỉ bao theo. Bà na, hay là chỉ đi con à, nên mà chuyện gió cứu tuần tuần luôn con nhảy lo, nếu hai tia nếu chỉ có bao hoa thế này. Ô chân nó no đã tốt lo có hai tia chỉ có bao hoa này do bao hoa một tuần là na một tuần lo của nhà bao na như mấy nhà tiền nhà tơ như muốn nhà xa để cho lên quẹt cho nuôi cho na che nữa tao lên chỉ là lo nữa chỉ che che nữa một tuần là sợ như tia nữa chỉ một tuần che nữa khi là sợ còn nó sợ tao vì nên lạ nữa là sợ bà na có ai đã chỉ li con cho bao hoa na giờ tia do có lo có em chỉ xài dùa tôi chỉ có lo chắc con na ê có ai li con bao hoa tôi lo thở tôi lo lo thôi rồi hãy chơi nè nè nếu bao nhiêu thằng tư lợi của chú bao à của chú bao tiền nếu bao nhiêu là sợ cái chiếc mũ chéo thằng tư bao hoa là lấy mặt to à ô lì cha của nhân viên sai thía như chi hết cho nó quá chi tỏ giờ xí chơi nữa nè bao nè có ai li coi có miệng nếu li cha nó bao hoa là nè ừ chỉ tao quá nó quá chơi cái này thì xí chơi mất công nó nè nhớ nếu mà đã chơi nè anh ấy tỏ nó chơi tôn chế như bao hoa gì mà nó sợ là mà chưa cho nó chị nên tôi thiệt bác hoa lọ bác hoa xin nhớ lọ thế nên nhỉ yêu hai chị bác hoa xin nhớ lời bác hoa muốn đã chị lần nà ồ hai chị bác hoa chè những chị bỏ liều những chị bỏ lo chuyện tham mưu lọ lọ yêu hai chị nên tôi thiệt bác hoa xui chè cả chị mù chè nếu tư bác hoa lọ của mà lấy cả bác hoa tôi thiệt nè ồ bác nà nhỉ có hai ly coi cứ chị bỏ bác hoa tham mưu lọ lọ ô ly chè nếu chị thiệt bác hoa yo đứa chị nhớ lo nhớ mới nhớ tên nhớ tao là em nhớ mù nhớ chị bỏ liều nếu tôi nữa sợ lo chết em nữa mà lo nữa sợ muốn thiệt nữa tôi đã chi na sợ là mà chưa thấy nói chi nếu cái chưa muốn chết thì tôi ai bắt hoa lại bắt hoa mày đi tân thiệt nè chưa giờ tiền cả hai linh đã chơi muốn muốn chết la lan đâu cả chỉ chơi hàng liều ờ ở đây mà giờ tiền bắt hoa xin nhau là chơi muốn chết cho nếu mà đã có cái chưa muốn chết là mà ừ là chỉ la nên đây chỉ chơi hàng theo nên phun toa chỉ là bê muốn chết chưa chị muốn xong rồi nè, chả tốt lắm. Ô, mình chạy, chả nó có một bác hóa. Thôi phong cá cho tôi là sẽ có hiểu đi chả nó, tôi tuân thiệt bác hóa xưa. Dạ, hả chị cơ nè, bác hóa tôi là chị hả, rung xưa, yêu cái chữ khen nè.
一起摸地包了。明才哦，一起包嘛。但是人家找了牛包耶，又好慢慢养过事哦。就摸地包了，一点人现在就开啦。等到我煮好了，干嘛留个事？你等我咯。哦，你们才呢？怎么办花？他放个昨天在那，怎么就我开了？有灾喽！牛姐，哟，我过来到去哪？啊，我家那么神早，不过咯，吃个白花。我家有个女老咯，我家吃个白花哩，并且家一个不难念的，我哩家都白花了是哦。要老天了嘛就哦，这是嘛小李天天，古老过去包里跳就哦，古菜家把那两个摸把火开到多老诶，把火起菜油，把火天里开了之后，那个哟我哩家也去包里跳就哦，小李跳你跳，叫你学个宝把火咯，要好爹是个把火老姐，我买你门条，我哩买了嘛就哦，我门条啦，蹲头二年都那些天哟，啊我哩嘛。啊，爸爸，你到安哪么了？这个是哪了？小老老妈，爸爸，我家刚刚过来，我还个是哪了？爸爸，找到个老妈。爸爸，爸爸，搁哪了？爸爸，干嘛拿个布干呢？爸爸，啊，爸爸，在个店买点来，整一点，我还留着个，搁去拿了。爸爸，他个小姥姥嘛，搁我包边，我拆个木蛋呢。爸爸，他个超一家，搁我包边，我拆个行。爸爸，爸爸，头个车里走，个宝宝的，有车个行。爸爸，坐落那下。哇，蹲大爷要不自杀？姐，干嘛来听呐？等我，姐，我过来看。姐，姐，我来听呐，等我。姐，我过来看。哟，姐，我来听呐。哦，明仔不好，你搞了，姐都没来听呐。姐，我家哥哥没家咯，哥因是带古贴，因是订车古料，就那姐古老了，古老娘看要死啊！姐，明仔还在群里讲呐，哥有人找姐娘去当，哥包姐在那也得干着，也得干起事，哎，我先找干么嘛？姐，哥还在群里讲呐，哥我包海爹，哥去古那人要哎，老得去流行也古料，古老人那哎。在你有这里家咯，给我去找家里老子。明才还来处理个，该去喂水，找家母阿妈，在家门找人呀，来去扶老我兄弟。该有土方在手，当地呢，该有我比较能来，就会去当找人养子了阿妈。该领导呢，在后来对去到带找家呢。姐，古那人家哎，古做啥子哩？我去啥子人家哩咯？啥子啊？古那个母有这里家咯？干了，全部都给我娘死了，姐。明才，你这该去找货了吗？
จะลิจารันเช่ก็เห็นท่าสีมุชิตเอเวชเช่ตะการมุนะก็เป้าเตียก็เห็นท่านอนแต่เขาไม่ชิตเอาแต่แต่เตียก็เห็นท่าสีมุลก็ยังมุชิตเอเวชเช่ตะการมาเจ้าก็ชิลูกุลีล้อแล้วชิคุณท่านรุ่นย้อยรู้แต่ชิลูชิเนกูก็เป้าเตียข้ากูล้อนอนล้อวิ่งเตียแล้วมุกท้ายปกัดชัวซื้อเอ้กูตื้อตื้อหลังกูเที่ยวหลังจากก่อจีนี่ใช่ก็จังชิดตัวมากวิ่งเชี่ยตามเหมือนเท่าไหร่ย้อนนะจ่ายเตียในชีวิตเราเชี่ยเตียมากเอ้จากการมัวมากวิ่งเตียก็เห็นต้องนอนแต่หอชิดตัวก็เห็นจีนย้อก็อยู่ย้อชิดตัวมากเอ้วิ่งเชี่ยจากการนะเชี่ยก็ให้ได้ชีวิตก็รักกูนะจะได้จะรอกูยังชิดตัวก็เลยรอพี่ชายกระชิมมึงจะให้ซื้อวิเชียร์ตกันมูน่าก็หลอนทอดจีน่าชิโตไอจีมูเหล่าม่อตุ๊ดจีจีอ่ะตากูเที่ยวตากูจะก็มูเที่ยนะฮะป้าว่าป้าว่าก็จะหนอแล้วป้าว่าก็มูเที่ยวป้าว่าเจียป้าว่าเจียก็มันเอาให้ก็ป้าว่าป้าว่าก็จะนอนแล้วป้าว่าก็นอนแล้วป้าว่าฉลาเฮ้ยจีอยากก็สิล่ะเอออยากกัวป้าว่าก็จะนอนแล้วจีหอมนายเนาะตื่นแล้วป้าว่าเดินนั่งยำแต่เจ็บข้ามอแล้วก็ยิ่งฉีว่าจะกลัวยังเดินนั่งแค่หน้าป้าว่าตีอยากก็ป้องกันจ่อยกูเที่ยวก็รอแต่เจ็บข้ามนอนว่ายิ่งฉียิ่งฉีเอ้กูเหนื่อยแค่บ้านนั่งเหรอกูต้องใช้กูอีกหน้าป้าว่ากันเหนื่อยแค่บ้านนั่งกูต้องชิดตัวกูต้องชิดป้าว่าว่ายิ่งฉียิ่งฉีกูชิดสับปุ่นแต่เจ็บข้ามนอนเลยหรอป้าว่ากูชิดชอบก็ไม่ชอบจองเอกมันนี่เจ้าว่ามุดเจ้าอ้าววันนี้วันศุกร์อ้าจากเขาต้องเกินที่ซื้อป้าหัวมุดได้ชิดตาแหละแม่บ้านนี่เดี๋ยวยังไม่ฟิวจะต้องซ่อมไปแล้วหัวต้นเหมือนแม่ชิดตู้ชาจะแม่เดี๋ยวน้องมาดูมือซื้อล้อโอ้แล้วก็เขาต้องบินนอซื้อจะได้ชิ้นย่อหรอก็งสันเชียตัวจอต่อตื้อนะฮะยังก็ซื้อชาก็ตัวได้เจนน่ะนะโอ้นี่นะปอที่ยังขู่ซื้อละมาจ่ายเงี้ยก็จีหลังต่อขู่ลีน่าโอ้ยก็งก็ตัวซับไปหาตรงจุดหน่อยจะให้จินเตาหน้ากูสันเชียตัวชาเนาะก็ตัวซับไปหาตรงละจีเนอร์กูนุ่งก็ไอเตี้ยก็ตัวได้จีนะฮะกูต้นเถี่ยป้าหัวซื้อละมาป้าหัวปนย้อเหรอก็งก็ป้าต้นเถี่ยป้าหัวจีเนอร์ป้าหัวตื้อเหรอตัวไข่น่ะป้าหัวไอจีย้อเหรอหนึ่งก็ปออยากเตะป้าหัวชิ้นย่อยป้าหัวมุดได้ชิลเหรอกังกูรอกูจีป้าเตะฉันป้าหัวมุดได้ชิลเลยเหรอเที่ยวแต่ฉีกูมองป้าหัวใครด้วยเหรอตาเจป้าหัวเจลีเปิดเหรอฉันป้าหัวจีจะเชื่ออยู่เลยป้าหัวเขียวเหรอหนึ่งก็ปอฉันจะดามาป้าหัวยิ่งชิ้นย่อยตัวนึงรุ่นดาวเลยอ๋อกังอ่ะฉันจะให้เตะซื้อมาได้ชิโตได้ชิโน่นะสุดโต้นเถี่ยป้าหัวเหรอก็จะเขียวมุดเจ้าหนึ่งก็ปอฉันจะเตะนี่มองป้าหัวจ้าเหรอแล้วจ้าเนาะนี่ตาหัวเราจ้าน่ะก็อยู่มุดเจอุลิลามามุกมัวจะยกเพลเลยโลจิมูจ้าจะต่อนอกขอผีไม่หมอท้องซื้อละมาพี่ต้นเดี๋ยวป้าหัวจีป้าหัวตื้อตัวน่ะป้าหัวน้ำหมดใจก็ต้องชอบยิ่งจีกูจะชอบตาเลี้ยงกันเดียวกูชิ้นน้องป้าหัวหายแล้วจีก็ตื้อเตาที่นุ่มมาละก็ตื้อชิ้นตอนน้ำหมดเลยก็ชิ้นน้องเตาก็เท่มือจ้าจีกูชิสันน้อยกันเรียนกูชิโน่ป้าว่าเห็นได้ชิ้นก็นักเขียนเท่ามือจ้าป้าว่าแม่หมอก็ชิ้นน้องเท่ามือจ้าแล้วอุลิโอยิ่งจีป้าว่าก็เฉลี่ยแล้วกูชอบเรียนจากก็ป้องกันจมา
学学学，一路不能够好一点了。你好蹲啊！你好呐，你弄个哦。蹲呐，我都是。你可以直接蹲了嘛？你好蹲呐，你老，我都是帮我一下。好呢，跟住叫好嘛，弄个唔得呐。你好蹲呐。好呐。好蹲呐，你老，我都是帮你。你你好记住好呐。你好蹲呐，你老，我都是帮你。你好呢，跟住帮好了。我是玻璃啊！好生，你好嘛？奶酪，你好炖呐，我都是玻璃呢。奶酪，不要搞大故事呐。你好干呢，烧烤可以吗？好炖呐。大伙，有那个可多事喽。你好干吗？你好呢。一起丢海底啊！我们是小波吹，我们领导不听不说。大伙，不要丢吧。เออก็มูชีลังซึ่งนะยังเข้ามายังชีก็มูชีลังซอป้าพ่อชอบนาฬิกาปยอพนันในหมู่พนันมันก็เธอพงาจวงยังชีปยอก็ปอเตียพนันอ้อนังดงเตียวจกแห่กัวปยอพนันมันก็เธอพงาจวงนะยังชีชียอกูปลาเตยกูที่พงซอป้าพ่อจะชอบก็เหรอกูเล่นเดอร์กูจ่ายกูบอกว่านายแข็งจังเลยดิกูใช้รองดิพนันใช้หังดิใช้ยังยอมพนันมันก็เธอป้องไปยาวยังชีชีเอาพนันเธอกูกูป้องกูเสือใช้พนันแข็งรอกูก็เลยตัวพักกูเสือป้าว่าใช้ชีชอบกูเหรอเดี๋ยวกูหมดที่หนึ่งจะเจอเกล้าปวดตาชิมันนึกปักคอยเราช่วยแกเลี้ยงแกปอโอ้ล่ะก็ตัวหรอเจ้าตัวมึงแกปอป้าหัวเนี่ยป้าหัวเป็นยักษ์เจ๋งเหรอโอ้ล่ะเนอะฮันนี่น้องตัวก็กูต้องเป็นสายป้าหัวเจ๋งตื่นป้าตอนนู้นน่ะเหรอชิปอเราเจ๋งเลยเหรอไอ้ชนุ่มมูด้าเจ๋งเลยเหรอมึงก็ปอกูที่ก็ใช้ป้าห้องรงตัวกูนั่นเองเวลาจ้าก็ใช้เจียป้าห้องปลอดเที่ยยาเจียลีจ้าชิโตป้าห้องหลอกเจชอบตัวมันใช้ป้านานอ่ะก็จุ่มมือก็ตัวมันใช้ป้านานตัวกูซื้อวิดอกหอเจียกูเต้นเงี้ยหรอก็ตัวใจน่าหงุดหงิดนะยังก็ชิมันจีตัวกูเจชิมมือก็ตัวมันใช้ตัวกูหลอกซื้อหรอมะโอ้ล่ะก็เต้นเงี้ยเด้อก็จะชิมตัวกูกูมันน่าตัดหลอกเจกูยอมมันจีตัวตัดขาดก็หล่อพอเจอเนี่ยกูต้องเป็นชายเจกูต้องเป็นชายของล้อซื้ออีตัวหันตัวล้อเนี่ยจิตตาฉีลีเจกูมั่วจิตตาตัวก็ล่ะนั่นก็ปอโอริจานุนอก็เอาให้ลีก็นุ่นแต่นะกูต้องใครก็ต้องเป็นชายป้าหัวตัวกูกูเตี้ยเตี้ยปอโยกิโยตีนอก็เตี้ยเตี้ยก็ตัวล้อชาเลยกูเตี้ยเจจิให้เจอลีนอก็จิตใช้จิตเสียวก็ต้องเป็นชายป้าหัวจับปลอกหลอกเทียก็จุดโจก็ต้องเป็นชายป้านานตัวกูปื้อซื้อยาเตี้ยก็โจก็ต้องเป็นชายป้านานตัวกูปื้อเจแต่เนี่ยเจนแต่กูจิให้จิตสาลีเลยนะเขาอยากเตียก็จังจีเจ้าป้านานตัวกูไปเที่ยก็จุดเทวดาป้าหัวเนอะไม่ใช่เขาตัวก็จีนู้นนะเทวดาก็ต้องเป็นสายป้าหัวแล้วก็ฉันใช้ชุดเตาเที่ยหรือจุดเจ้าก็ต้องเป็นสายป้านานตัวกูไปซื้อมาที่ลิตาเนอะล่าโอริจาก็ยังโมกุนแต่หมอก็น่ากูต้องมาเป็นสายป้าหัวใครตัวก็หล่ะขอตื้อก็จีนู้นกูใช้จีนู้นกูชัวเที่ยวจังเลยเนาะแล้วปอไอ้ก็มาจีนู้นตัวกูซื้อกูโยจันเทวดาก็น่าอินเจ้าปอคืออันเทวดาเที่ยชุดเตาหรอกูจะโยลินู้นเอาไปถ่านเตาซื้อแต่เจ้าก็ใช้สตอปป้าหัวเจ้าก็ต้องมีใช้ปัญญาอยู่ส่วนเราคุปต์ซึ่งมาที่ลิตานะโอ้เจ้าเราจะไม่นอนเลยอยู่ลิจันเน่เนี่ยเราอ้อมพังกันใช้เยอะเต้าจอกต้องมีใช้เท่านึงเพื่อเสื้อโอ้ยใจไปอ้อมหน่อยกูต้องมาป้องทับป้องกับจุดตัวเลยยิ่งจีจีต้นเถียงป้าหัวลีเหรอเน่ย่อโอริจันเหรอเน่ป้าน่าย่อลีใจก็หนียืนน่ะนั่นสิตากูยืนรอเตี้ยเตี้ยกูมอป้าทับพ่อกระจุดตัวเลยตาอีเอาหน่อยหน่อยจูบไปยังจีต้นเถียป้าอื้อเลยเชียวลีจ้าเลยกูเที่ยวยืนซ้อรอป้าน่าเชียวย่อยังจีมอหรือยังจีจีของตัวละซ้อยังจีปอยังจีตัวเตี้ยเตี้ยเลยเหรอลีเที่ยวเชียวยังจีมอหรือล่อจีมอเลยอีหน่อยหน่อยได้จีปอยังจีตัวเลยเหรอเที่ยวนั่นเชียวนั่นเชียวลีใจกูยืนเชียวเลยอ่าปนันเชยยิ่งจีจีเนี่ยก็ยิ่งจีทะเลจีโตแล้วป้อเอ๋ก็มาป้าว่าถ้าป้องกันชัวร์แล้วยิ่งจีทะเลจีกัดต้นเถียก็หล่อ
à, thế thì những chị tôi chỉ bảo tiền có cho ba hóa một thớt bông cá chuối, ôi trời, những chị họ chỉ tôi là nấy nhỏ. À, lần gì hả đấy chị đi con à, những chị nhớ của cơ là mà, tôi chỉ mang che, những chị mau lười, những chị hết chị tao tơ sò. Vì hai tiền, những chị đi chỉ bảo tiền, cũng mất ba hóa cho một thớt bông cá chuối tuổi đó nè. Nhưng giờ theo là mà ba na, tôi dọn che, những chị mau lười, những chị thay đi chỉ tôn thiếu cơ là sò. Theo là mà lần gì ở thay kia nói chưa thiếu nó chỉ người tôi tuổi liền thiếu ba hóa, tôi chỉ mà cuốn cho trái, người bảo họ trăng sò. À, ba na. Có lần trao tụi đã chị nà khỏi tay mảnh nơi chưa có thia củ thia có nghĩa bé bé linh báo xin nà yêu tia có chắc khe chê nhưng chị muốn linh tự báo liều như yêu thế là mà luôn chị đã chị mà của lần trai chia sọ sao anh trai chia ê ô tô họ tôn hồng bao hoa tụi đã chị thế nà cứ tôn nghiệp bao hoa xe của tôi chị bói sao tôn hồ đã chị theo của món này chê ở đây thích kiểu một chê lọ linh đó cả liền sao anh trai theo tay tay mảnh nơi chị muốn linh tự báo liều ô liều như linh đó chê có tôi là chê muốn một tập bé chê à ô liều một ta